Hamgyong Korean dialect. Numbers. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. Greetings and phrases. 좋다. 다시 만나다. 고맙다. 미안하다. 아주 좋아. 너무 좋다. Sample text. 철수는 형이 셋이 있다. 아이들이 모두 왔다. 철수는 대학생이다. 철수는 연길이 갔다. 철수는 북경에서 학교를 다닌다. 나는 원주필로 썼다. 애가 몇이 있어요? 애 둘이 있어요. 넌 나보다 키가 크다. 방안이 깨끗하다. 철수가 끈을 풀었다. 철수가 그를 도와 끈을 풀었다. 철수는 이미 이 책을 다 읽었다. 행진하는 인파가 걷기 시작했다. 철수는 많은 언어를 알고 있다. 철수는 당신을 기다리고 있습니다. 너 어제 왜 안 왔어? 철수는 좋은 사람이다. 철수는 러시아어를 열심히 배웠다. 요즘 철수는 자꾸 줄무늬 옷을 입는다. 철수가 아마 차를 다 마시고 9시쯤 올 거다. 할망구는 너무 울어서 눈이 멀었다. 철수가 심양에 갔는지 안 갔는지 아는 사람이 있어? 철수는 공부만 잘하는 게 아니라 다른 사람도 잘 돕는다. 철수가 문장 한 편을 썼다. 철수는 비행기를 타고 왔다. 철수가 지각하는 바람에 일 전체가 늦어졌다. 철수는 덩치만 컸지 배운 것이 없다. 철수는 그들이 할 수 있으면 우리도 할 수 있다고 말했다. 이 사람들 손에 꽃을 하나씩 들고 있다. 철수는 100점 맞고 매우 기뻐했다.